ރާއްޖޭގެ ޑިމޮކްރެޓިކް ތާރީޚަށް ބަލާއިރު، ސަރުކާރުތަކަށް އެކި ސަބަބުތަކާހުރެ ތަރައްޤީގެ މަޝްރޫޢުތައް ފަށައިގަނެވެނީ ދައުރު ދެބައިވާ ފަހުން. މަޝްރޫޢުތައް ހިންގުމަށް ބޭނުންވާ މާލީ ޖާގަ ނުހޯދުމާ، މަޝްރޫޢުތައް އިންތިޒާމީ ގޮތެއްގަ ރާވާ ތަރުތީބުކޮށްގެން ކުރިއަށް ނުގެންދެވުމުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް ތަރައްޤީގެ މަޝްރޫޢުތައް ފެށުނަސް، ވެރިކަމުގެ ދައުރު ނިމޭއިރު އެ މަޝްރޫޢުތައް ނުނިމޭ. ފާއިތުވި އެމްޑީޕީގެ ވެރިކަމަށް ބަލާއިރު، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ޤާއިމްކުރުމުގެ މަޝްރޫޢު އެމްޑީޕީއަށް ފެށޭވަރުވީ، ދައުރުގެ ފުރަތަމަ ތިން އަހަރު ނިމުމަކާ ގާތްވެފަވަނިކޮށް. އޭރު އެއްބަސްވުންތަކުގަ ސޮއި އަޅާލެވުނުނަމަވެސް، ގިނަ މަޝްރޫޢުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށުނީ ވެރިކަމަށް އަސުރުވެ އިރުއޮއްސެން ކައިރިވި ފަހުން. ނަތީޖާއަކީ ދައުރު ނިމި، ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލިއިރު ގިނަ މަޝްރޫޢުތައް ނިމިފާ ނުވުން. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ރަށްރަށުގަ ފެށިފާހުރި މަޝްރޫޢުތައް ނުނިމުން. ހިންގަން ރާވާ އެކި ކުންފުނިތަކާ ހަވާލުކުރި މަޝްރޫޢުތައް ފެށޭގޮތް ނުވުން. ބައެއް ރަށްރަށުގަ ސްކޫލް އިމާރާތްތައް އަޅަން ކަނޑައެޅި ބިންތައް ހުރީ ފަޅަށް. ފުލް ސްޓޭޝަންތައް އަޅަން ހަވާލުކުރި ބިންތައް ސާފުކޮށްފަ ހުއްޓަސް، އަލުން އެ ބިންތަކުގަ ވާހެދި ގަސްގަހާގެހިން ފުރިގެން ދިޔައިރުވެސް މަސައްކަތެއް ނުފެށުނު. ހޮސްޕިޓަލްތަކާ ސިއްހީ މަރުކަޒުތައް އެޅުމަށްޓަކާ ބެހެއްޓި ނަންބޯޑުތައް ބާވެ ހަލާކުވަމުން ދިޔައިރުވެސް މަސައްކަތް ފެށޭގޮތެއް ނުވި. މިދެންނެވި ހާލަތު ފެނިވަޑައިގެން ހުރިހާ ރަށަކަށް ބޭނުންވެފާ ހުރި ކަންކަން އޮޅުންފިލުއްވާ، އެކަންކަން ހައްލުކުރެވުމަށް ރައީސް ވައުދުވެވަޑައިގެން. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އެ ރަށްތަކަށް އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދެވުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އެގޮތުން ކުރީ ސަރުކާރުން ފަށާ ކުރިއަށް ނުގެންދެވި ހުރި މަޝްރޫޢުތަކާއެކު ޖުމްލަ 1875 މަޝްރޫޢެއް އެބަ ހިނގާ. ރައީސްގެ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެދުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން 1356 މަޝްރޫޢެއް އަލަށް ފަށައިގެން ކުރިއަށް އެބަ ގެންދޭ. އޭގެ ތެރޭގަ ޕޮލިސް ސްޓޭޝަންތަކާ، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކާ، ހެލްތް ސެންޓަރުތަކާ، ހޮސްޕިޓާލްތަކުގެ އިތުރަށް ރަށްރަށުގެ ކުޅިވަރު ބިނާރުތަކާ، އައިސް ޕްލާންޓްތަކާ، މަސް ޕްރޮސެސް ކުރާ ކާރުޚާނާތަކާ، މަގު ހެދުމާ، އެއާޕޯޓް އެޅުމާ، ބަނދަރުތައް ތަރައްޤީކުރުމާ، ސްކޫލް އިމާރާތްތައް ބިނާކުރުން ފަދަ މުހިއްމު މަޝްރޫޢުތައް ހިމެނޭ. ގިނަ މަޝްރޫޢުތަކެއް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ކުރިއަށް ގެންދާއިރު، އަމިއްލަ ކުންފުނިތަކާ ހަވާލުކޮށްގެން 216 މަޝްރޫޢެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށް އެބަދޭ. އެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަނީ އެ ކުންފުނިތަކަށް ފައިސާ ލިބުމުގަ ދަތިކަމެއް ކުރިމަތި ނުވާނޭ ގޮތަށް ޤައުމީ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސުން ފައިނޭންސް ހަމަޖައްސާދީގެން. ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ހަވާލުކުރި މަޝްރޫޢުތައް މަޑު ނުޖެހި ކުރިއަށްދާނެ އިންތިޒާމް ހަމަޖެއްސުމަށް، އެ މަޝްރޫޢުތަކަށް ބޭނުންވާ ސާމާނު އެއްފަހަރާ އަގުހެޔޮކޮށް ހޯދާ، މަޝްރޫޢުތައް ފެށުމަށްފަހު މެދު ނުކެނޑޭނެ ގޮތަށް އިންތިޒާމްތައް ތަރުތީބުކުރުމުގެ މަސައްކަތް ހަލުވި ދުވެލީގަ ދަނީ ކުރިއަށް. ބައެއް މަޝްރޫޢުތައް ހިންގުމަށް ބޭނުންވާ އިންތިޒާމްތައް ވަނީ ހަމަޖެހިފަ. އޭގެ ތެރޭގަ ރަށްރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް ބޭނުންވާ ހިލަ ބަލްކުކޮށް ގެނައުން ހިމެނޭ. މިދެންނެވުނު ކަންކަމަކީ ރައްޔިތުން އެކަންކަމަށް އެދި ތިބޭތާ އެތައް އަހަރެއްވީއިރުވެސް ހާސިލް ނުކުރެވި ހުރި ކަންކަން. ދެ އަހަރު ތެރޭ އެކަންކަމުގެ އަމަލީ މަސައްކަތް ރައީސް ފައްޓަވައިދެއްވީ، ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ރާއްޖެ ކުރިމަތިވެފައި މާލީ މުސީބާތުން ސަލާމަތް ކުރައްވަމުން އުފައްދަވަމުންދާ މާލީ ފުރުސަތުތަކުގެ ތެރެއިން. މިއީ މިހާތަނަށް ދެ އަހަރުގެ ތެރޭގަ ރަށްރަށުގަ ތަރައްޤީގެ މިހާ ގިނަ މަޝްރޫޢުތައް ފެށި ފުރަތަމަ ސަރުކާރު. ރައީސް ދެއްވާ ޔަޤީންކަމަކީ މި މަޝްރޫޢުތައް މެދު ނުކެނޑި ކުރިއަށް ގެންދަވާ ފަސް އަހަރުގެ ދައުރު ނިމުމުގެ ކުރިން ހުރިހާ މަޝްރޫޢެއް ނިންމަވާ ދެއްވާނޭ ކަމުގެ ޔަޤީންކަން.